ธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้วกับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตรรัตนสิริ วัดหริการามสันมันนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ทุกวันพุธเวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋น ในวันพุธตี้ 17 เดือนเมษายน พุทธศักราช 2567 ก็ถือว่าเป๋นวันปี๋ใหม่ เป๋นวันเถลิงศกขึ้นมาแถมหนึ่งวัน เพราะว่าถ้าเฮาได้ผ่อปฏิทินก็วันนี้ก็เป๋นวันปากปี๋ ศรัทธาญาติโยมต้านตังหลาย เพราะว่าในปฏิทินตะวาวันตี้ 16 เมษา เป๋นวันพญาวัน วันนี้ก็นับเป๋นวันปากปี๋ ศรัทธาหลายวัดหลายวาเปิ้นก็จะได้ปู๋จาเข้าวันปากปี๋นะ ปู๋จาเอาโจค ปู๋จาเอาลาภ ได้สะเดาะเคราะห์สะเดาะภัย ได้สูมาคารวะ หดน้ำดำหัวกั๋น ตะวาก็มี วันนี้ก็มี ยังบ่สิ้นสุดในเทศกาลปี๋ใหม่เมืองของเฮาเตื้อ แต่ถ้าเป๋นตางราชก๋านนั้นก็ได้สิ้นสุดไปแล้ว 13 14 15 16 ก็ถือว่าเป๋นวันหยุด วันนี้ก็เป๋นวันเริ่มทำงานในแต่ละสายงาน แต่ว่าถ้าประเวณีปี๋ใหม่เมืองเฮาวันนี้ก็ยังบ่สิ้นสุดเตื้อ เพราะว่านับว่าเป๋นวันปากปี๋ เป๋นวันเถลิงศกมาแถมหนึ่งวัน ศรัทธาญาติโยมต้านตังหลาย ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้น วันนี้ก็จะเตสน์น้ำเตสน์ธรรมศรีวิชัยราชกุมาร ผูกถ้วนเจ็ดเน่อ ศรัทธาญาติโยมต้านตังหลาย ผูกถ้วนเจ็ด ก่อนตี้จะได้ฟังน้ำฟังธรรมก็ เฮาได้ย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ย้อมจิตย้อมใจ๋ ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเหียก่อน เอาประนมมือ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระ โต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไป ตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง พายเผตตุ๊กตี้ ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี้หนองกว้าง ตอกกว้างแตกตี้ฟอง นาหนองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สะท้านพระพุทธัง เลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จางฮ้ายคายคา จางงาสับดิน โปนน้ำนาตี้ลงพาดผายคอ จ้างพายหักตบเต้าพญามาร ร้องอ้าวอ้าวปูนกั๋ว กับยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋น ก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธกุณัง พระธัมมกุณัง พระสังฆกุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อาบแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ละเนอเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณดิน คุณลม คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังกำนาก๋ำลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ก็เป๋นก๋านย้อมจิตย้อมใจ๋เนาะ ศรัทธาญาติโยมต้านตังหลาย ย้อมจิตย้อมใจ๋เปื้อตี้จะได้เป๋นดั่งภาชนะ รองฮับเอาน้ำธรรมกำสอนแห่งองค์สรีบวรสัมมาสัมพุทธเจ้า วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ศรีวิชัยราชกุมาร ผูกถ้วนตี้เจ็ดเนาะ ศรัทธาญาติโยม เพราะฉะนั้นก็เจิญจวนศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ศรีวิชัยราชกุมารแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต อุโภจะยะปะติกะวะนันตะรัง วิจารินตวา อินสิโน อัสสะมัง ปัตตันติ สันตะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า เต อุโภ จ จายาปฏิกา อันว่าหน่อโพธาหนุ่มเนา คือว่าเจ้าศรีวิชัยราชกุมาร กับนางนงครานน้อยนาฏ พรรณพิราชศรีไวกา ละดงนาป่าไม้นับอันได้หลายวัน จึงไพร่พรรณไปรอดเถิงตี้จอดศาลาแห่งตาปาสาปุถา คือว่าเจ้าสิริวัฒนาราศี อันเครื่องเกศกต้องนั่งอยู่ของไปในหน่อจอมไตร ตังกู้ใจ๋จื้นสูเหลือหลาย รีบผันผายไวว่องเข้าสู่ห้องราศี อันจุลีกลมเกล้านบน้อมเล่าจะถามโดยกำงามอ่อนอ้อยว่า ข้าแต่เจ้ายอดซอย ถ้าลงธรรม ต้านอยู่ดงดำป่าไม้ บ่โศกไหม้เครื่องกาสา ดงนาตั๋วกาย บ่ต้องไพร่มากาย ลูกไม้ลายเหลือหลากหา บ่ยากปอฉันจะเลอ ตาปาสา ข้าแด่เจ้าราศี ต๋นอยู่ดงเลป่ากว้าง เปื้อก่อสร้างภาวนา สองเฮาละนิสัย ตกป่าไม้ดงดอน จักเตียวจรคืนสู่ยังตี้อยู่ มินทิลายินเครื่องกาโศกต้อง บอกฮู้จ้องตังไป เต้าตาใจ๋ดันป่า เอาซื่อนาเป๋นไม้ บุญยังหลายบ่ผ่อนได้ จักส่อนนำตาง จึงลัดดงขวางมารอด ปะเจ้ายอดทะลงญาณ มีใจ๋บานหลายแล จึงได้แวะมาหากั๋น ตาปาสาบุญใหญ่ ฮู้แจ้งไขว้ตางไป ขอจะไขกล่าวจี้ หื้อแจ้งตี้ต๋ามมีตาปาสาราศี ผู้เฒ่าก็ตอบเล่ากำจ๋าว่า เฮาอยู่ดงนาป่าไม้ บ่เมื่อยไข้หนาวใน สัตว์ในภัยตั๋วฮ้าย บ่ต้องไพร่มาเขว เหลือบยุงมีญาติใหญ่ บ่ตอมไตตั๋วต๋น ตังเตียวหนเถื่อนทอง ไปสู่ห้องมิตรตินลา เฮานี้นาฮู้ตี้บ่มีตี้สงสัย เต้าว่าเฮาเครื่องใจ๋บ่น้อย ตุ๊กข์จ่องคอยเหลือหลาย บ่ผันผายก้าพรากออกไปจากศาลาพิจารณา เสี้ยงไขว่นับอันได้ 7 วัน พญาตันลำมอก กึ๊ดบ่ออกหันธรรมกั๋น เจ้าบุญนำกาโก ขอกล่าวอู้ปันมา เฮาจักจะกล่าวเจ ฮู้ตี้ตางไปหน่อจอมไตรยอดซอย จึงตอบถ้อยกำไปว่า เจ้าสินใสบุญใหญ่ ใค่ฮู้ไขว่สังจา ขอจุ่งจากกล่าวอู้ คือข้าฮู้ต๋ามมีเจ้าเจียงจี ผู้เฒ่าก็ตานเล่า ใค่จะลำดับมาแต่ต้น ติดสืบส้นเถิงไป คือเจ้าบุญภายยศใหญ่ ฮู้แจ้งไขว่จุประก๋านแล้ว จะหวานถามต่อว่า ดูรา เจ้าน้อยหน่อหอคำ อันว่าเตปะธรรมนั้นไส้ คือหากได้อันใด ขอจุ่งไขกล่าวอู้ ข้าฮู้ต๋ามมีหน่อหมู่นี้ หนุ่มเนาก็ก้มเกล้าวันตาแล้ว ใค่จะกล่าวแก้ คือแม่นแต๊ต๋ามธรรมจีดงดำ ฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึงจะหวานตันตอบว่า ดูราเจ้าน้อยหน่อบุญนา จุ่งรอลาอยู่ถ้า อย่ารีบกว่าไปไหน เฮาจักไปเซาะไส้หาลูกไม้หัวมัน เอามาฉันตังข้าวและปั๋นแก่เจ้าบุญมี ต๋ามประเพณีล่วงแล้ว เปื้อฮับแขกแก้วแดนไก๋ เฮาจักไหว้ปิ๊กปอกไหว้หน้าออกขึ้นมา แล้วจักจะกล่าวจี้หื้อฮู้ตี้ตังเตียว จีดงเขียวกล่าวแล้วก็กาดแก้วไพพรรณละดงตันไหวว่องไปลอดห้องโบกกะละเน ยักษ์ดงเลบาปเศร้าอันอยู่เฝ้าวังธาน มีใจ๋บานหลายหลากว่า วันนี้จุกปากกูมีเจ้าละเส ผู้ใหญ่เตี้ยงบอกฮู้ใคว่เตปะธรรม ของกิ๋นล้ำนั้นไส้ คือคนน้อยใหญ่ญิงจาย ยักษ์ตั๋วลายใจ๋ถอย ก็กล่าวถ้อยกำไปว่า ดูรา จีดงไพรปูนเฒ่า มึงปอกเต้ามากหา ต๋ามสัญญากำปาก บ่เว้นจากเสียสิ้น มาหื้อกูกิ๋นเลี้ยงไส้ หรือมึงฮู้ใคว่เตปะธรรม จุ่งไขกำกล่าวโอ หื้อกูฮู้ต๋ามมี จีดงเลปูนเฒ่า ก็ตรัสเล่ากำไปว่า ดูรา ยักษ์ดงไพรใจ๋กล้า เป๋นเจ้าป่าดงดำ อันว่าเตปะธรรมผะเสริฐ มีกุณเลิศเหลือหลาย กูได้หมายกุณรอด จบแจ้งจอดดิดเล ยักษ์ดงเลถามเทว่า มึงจุ่งจี้ไขมา กั๋นมึงจะกล่าวแก้ บ่แม่นแต๊ต๋ามลาย มึงเตี้ยงต๋ายมวยมอด บ่อาจรอดคืนไป จีดงไพรตอบถ้อยว่า ดูรายักษ์ถอยปาลากั๋น ผาถนาใค่ฮู้ หื้อกูอู้ไขปัน จุ่งเร็วปันตกแต่งต๋ามปิมแป้ง คืนไป จีดงไพรตอบถ้อยว่า ดูรายักษ์ถอยปาลากั๋น ผาถนาใค่ฮู้ หื้อกูอู้คืนไป จีดงไพรตอบถ้อยว่า ดูรายักษ์ถอยปาลากั๋น ผาถนาใค่ฮู้ หื้อกูอู้ไขปัน จุ่งเร็วปันตกแต่งต๋ามปิมแป้ง จีดงดำ ผู้ใหญ่ตั้งใจ๋ไว้สันเด แล้วไขว่าตี้โอกาสบอกบทบาทเตปะธรรมว่า หิริโอตตัปปะสัมปันนา สุขา ธัมมา สมาหิตา สันโต สัพปุริสะโลเก เทวา ธัมมา เตวุจจะเร ดังนี้ อันว่ายักษ์ใจ๋หาญ ผู้เฒ่าอยู่ป่าเศร้าดงดาน ธรรมสองประก๋านนี้ไส้ มีกุณใหญ่เหลือหลาย คือหิริ ฮู้ละอายต่อบาป บ่สุภาพปะมัว โอตตัปปะ สะดุ้งกั๋ว บ่ใก้ยังกำ ถอยไล่ปาลาบาปนานาใหญ่น้อย บ่จ่องห้อยตั๋วต๋น กองกุศลรีบสร้าง เปื้อหื้อห่างอบาย คนญิงจายโลกใต้ นับว่าบ่ว่าน้อยใหญ่ บาปนานาใหญ่น้อย บ่จ่องห้อยตั๋วต๋น กองกุศลรีบสร้าง เปื้อหื้อห่างอบาย คนญิงจายโลกใต้ นับว่าบ่ว่าน้อยใหญ่จา นักปราชญ์จ๋าว่าไว้ว่ามีของพร้อมไขว่เตปะธรรม ดูรายักษ์ดงดำผู้ใหญ่จุ่งจื้อไว้เป๋นหมาย หิริฮู้ละอายต่อบาป บ่กล้าหยาบจังไร โอตตัปปะมีใจ๋โหดยอ กั๋วบาปปอสันดาน ธรรมสองประก๋านนี้เล่า นักปราชญ์เจ้าเรียกว่าเตปะธรรมแลนา ตังสุตวามหายักโข อันว่ายักษ์ดงไพรป่าเซา ได้ยินเจ้าต๋าปะสา ใค่ว่าจะกล่าวแก้ก็ว่าแม่นแต๊ ต๋ามกำเป๋นเตปะธรรมประเสริฐ มีกุณเลิศเหลือหลาย มันใจ๋ใฝ่จมจื้น ปีติตื่นยินดี หื้อมันฮู้ต๋ามมีแล้ว ลาหนีคืนสู่ยังตี้อยู่ศาลา นำของนานาหลายหลาก เหง้าบวกหากิ๋นหวาน ตังดอกดวงบานควรผ่อ หื้อเจ้าหน่อบุญมี กับสายสะหลีอ่อนน้อย งามจื้นจ้อยจี๋สีไหวกากั๋น สองขาปี้น้องกิ๋นอิ่มต๊องเต็มตัน ก็อภิวันน้อมไหว้ยังเจ้าบุญใหญ่ลานสี ขอไขว่าตี้กล่าวจี้ กากั๋นสองขาปี้น้องกิ๋นอิ่มต๊องเต็มตัน ก็อภิวันน้อมไหว้ยังเจ้าบุญใหญ่ลานสี ขอไขว่าตี้กล่าวจี้ ออกห่อใจ๋ถามข่าว เขาเตี้ยงกล่าวตังไป เจ้าสินไซกล่าวแล้วก็ลา ลา สองหน่อแก้วจอมขวัญแล้ว ผายผันคืนสู่ยังตี้อยู่แดนต๋นแลนา ตัสมาสาทะโว เหตุนั้นเล่าคนหนุ่มเฒ่าญิงจาย มีหลวงหลายมวลหมู่อันนั่งอยู่นานำ คาถาเตปะธรรมนั้นไส้ จุ่งจ๋ำไว้เป๋นต๋า ภาวนาอย่าขาด จักกล้าคลาดมารภัย เคราะห์จังไรใหญ่น้อย บ่จ่องห้อยติดพัน เป๋นบุญตันจักจ่อง หื้อป๊นห้องอบาย ได้ผันผายไปเกิดตี้ผาเสริฐเมืองบน ไปต่างคนต่างเต้า หรือลงสู่ดาวนั้นเท เข้าดงเลดันสอด หื้อกึ๊ดรอดเตปะธรรม มีกุณนำแต๊ไส้ ปากหื้อได้สวรรค์สันดีแลนา เตจะนา อันว่าหน่อโพธิญาณต๋นองอาจ กับนางนาฏสีไหวกากั๋น วันตากลมเกล้าลายังเจ้าหลั่นสี ก็รีบหนีเข้าป่าเอาซื่อหน้าเป๋นไป ต๋ามกำไขบอกเล่าแห่งต้านเจ้าต๋า ปะสาก้อยไก่กา เตียวตองลัดเตือนทองดงไพร ค่ำตี้ไหนนอนจอด แจ้งแล้วสอดดงตาล ได้ 7 วันครบไว้ จึงรอดบ้านใหญ่อันนา เป๋นสีมาข้างขอก จนนบทนอกมันตุละนคร คนเตียวจรหลายแหลก หอกเฮือนแผ่ใหญ่ใหญ่ สองจอมไตรหนุ่มเนา ไขหม่นเศร้ามองผ่าน มีใจ๋บานจมจื้น ปีติตื่นนำนา รีบไกลกาไปสู่ยังตี้อยู่คนหลาย แล้วผันผายไปรอดเถิงตี้จอด เกหาแห่งกามาโปจกาจาบาน ไขกล่าวตันต๋ามลายว่า ข้าแต่ป้อนายผู้ใหญ่ ตั้งต๋นเต้าต้อยผาบปาลาตูดนี้นา ลงป่ามาเนิ่นจ๊าเหิงนาน ตกหมองผานต่างคอน บ่ฮู้ผ่อนภายพัน จึงปากั๋นดันป่า เอาซื่อนาเป๋นหมาย บุญบ่หลายลับลี้ ได้จักจี้นำตาง จากดงขวางเถื่อนทอง มาลอดห้องเฮือนอา ขอคุณาตั๋วข้า หื้ออยู่จ๊านานไป กั๋นเหน็ดในเมื่อยไข้ หายเสี้ยงไขว่ ตั๋วต๋นจักเตียวหนไปสู่ยังตี้อยู่เมืองหลาง จาบ้านฟังเมียนขาด ส่องต๋าสวาดเล็งดู ฮักสองบุญจูหน่อเนา ดังลูกเต้าสายใจ๋จริงจะใค่ ตอบถ้อยว่า ดูราสองอ่อนน้อยญิงใจ๋ กั๋นเจ้าหมายใค่ฮู้กับจุมหมู่เฮาลา เฮานี้นาปงขาดอนุญาตต๋ามใจ๋ กั๋นจะใค่เมียนแล้วก็คือสองหน่อแก้วบุญนา อยู่เกกหากว้างใหญ่ตี้จิ่มไก๋เฮือนต๋นแลนา ตันตาในกาละนั้นเล่า มีพรานป่าเศร้าสองคน เข้าไปสนสอดล่าบุญดันป่าดงตัน ก็ไปหานกใหญ่จับกิ่งไม้เฟยนา ตังสองขาบอดจ้า ยกปืนกาเหลวไป ปืนเหลวไวว่าว่องไป เสียบต๊องสังกุณา ตกลงมาลีบหาวดินดานดาว ไต่ไปพรานดงไพร จื้นสู่นำมาสู่เกกหาแล้วดังดา ตกแต่งเปื้อจักแบ่งปันกั๋น ต่างคนหันใค่ได้เอาปูนใหญ่ปันต๋น เขาต่างคนโขดหาวต่างต้านเกล้าเถียงกั๋นแล้ว ไพผันไปสู่ยังตี้อยู่เกกหาแห่งกามาโปจกาจาบ้าน ต่างกล่าวตันจะใค่ลำดับไป แต่ต๋นติดสืบสนเถิงปาย ว่าขอป้อนายจ้วยแบ่งต๋ามปิมแป้งกองธรรม ใผได้นำหรือน้อย จักต๋ามถ้อยกำจากามาโปจกาผู้ใหญ่ พิจารณาไขว่บัดเดี่ยวแล้ว รีบเร็วบ่จาแบ่งหื้อพรานป่าเสมอกั๋น พรานดงตันต่างกู้บ่จื้นสู่ยินดี รีบราหนีกาพาก ออกไปจากเกกหาต่างคนจะตอบถ้อย มีบ่น้อยหลายประก๋านหนอโพธิญาณ น้อยอ่อนยังอยู่บ่อนไปใน ฟังกำไขต่อต้าแห่งพรานป่าสองข้า ก็ลุกมาปายนอกยืนอยู่ขอกหิมจาน ไขกำหวานถามเล่าว่า สองต้านเจ้าเอาอาต่างคนจะตอบถ้อย มีบ่น้อยอึงอังเขาเนนะ ฟังบอกฮู้ขอกล่าวอู้ต๋ามมี พรานดงลีตังกู้ขึ้นไปสู่เกกหาแล้วไขจ๋า กล่าวจีบอกแจ้งเทโจประก๋านหนอโพธิญาณหนุ่มเนา จึงถามเล่าไปปันเฮาจักปันบิดแบ่งต๋ามปิมแป้งกองธรรม จักต๋ามกำเฮาจี้ลือหลีกเล่น พรานเนพรานดงลีตันต่อว่า ข้าแต่หนอใจ๋ลามลักขณะงาม ปอแป้งกั๋นเจ้าแบ่งต๋ามลาย จักต๋ามกำแห่งเจ้า บ่เว้นเล่าเสียในหนอจอมไตรยอดซอย ก็ตันถ้อยจะถามโดยกำงามแถมเล่าว่า ดูราพรานป่าเศร้าไพศาล ตังสองคนดันเถื่อนหากเป๋นเปื้อนจอมกั๋น คนใดหันนกก่อนอันอยู่บ่อนเฟยนา พรานก็จะตอบเล่าว่า ข้าแต่เจ้าคำจาย เฮาสองสหายนี้ไส้หันพร้อมไขว้จอมกั๋นหนอ จอมจันทร์หนุ่มเนาก็ถามเล่ายาวไปว่าเป๋นคนใด ญิงก่อนคืนสู่บ่อนเฟยนา คนใดจะเนิ่นจาจิ่งยอมกว่า โตยฮอยพรานดงดอย ตอบตอยว่า ข้าแต่เจ้ายอดซอยบุญนา เฮาสองลาดนี้ไส้ญิงพร้อมไขว้บัดเดี่ยว ใผบอดเร็วบอดจ๊า ญิงพร้อมหน้าเสมอกั๋นหนอ ขุนทันหนุ่มเนาก็ถามเล่ายาวไปว่า ปืนคนใดนั้นไส้ถูกนกใหญ่ตกลงพรานแดนดงตังกู้ก็ใค่กล่าวอู้ไขจาว่า ปืนสองขาพร้อมไขว้ถูกนกใหญ่เสมอกั๋น นกดงตาลมวยมอดจิ่งตกตอดลงมาหนอ ปุทธา ธรรมตี้ว่าสูจุ่งจีจะใค่ปืนคนใดไวว่องไปถูกต้องสกุณา ตัดได้จะจุ่งอู้หื้อได้ฮู้ ต๋ามมีพรานดงดีตอบจะปืนแห่งข้าญิงไป ดูเร็วไวปอแป้งไปถูกแข้งสกุณา ปักเสียบกาคำไว้นกบินบ่ได้เลยต๋าย ส่วนว่าจายผู้นึ่งเล่า ก็บอกเจ้าบุญมีว่าปืนข้าดีใจ้จะถูกนกป่าไปเฟย นกกอดเลยมวยมอด เป่าตกตอดลงมาหนอ ปุทธาหนุ่มเนา คือว่าเจ้าศรีวิชัยราชกุมาร ฟังนายพรานแจ้งถี่ก็กล่าวจี้กำไป ว่าปืนคนใดถูกแข้งเฮาจักแบ่งตกปันเป๋นรางวัลบ่มาก ต๋ามปืนหากจักเก๋ณฑ์ ย้อนถูกตี๋นนกใหญ่บอกงอนได้เถิงต๋าย ส่วนสหายผู้นึ่งไส้ญิงอกนกใหญ่ดงตาล ควรตกปันสองเต้าต๋ามฮีตเก่าเดิมมา พรานดงหนาฟังแล้วใจ๋ผ่องแผ้วยินดีไขว่าตี้ต่อถ้อย มีบ่น้อยนานา แล้วก็ลาคืนสู่ยังตี้อยู่เฮือนต๋นแลนา โสโพธิสัตโต อันว่าศรีวิชัยราชหนุ่มเนาหนอ พระเจ้ายอดมุนี กับสายสันลีกินโกฏยังจอดอยู่เกหากั๋นกามา โพชกาผู้ใหญ่ได้อับไว้วางปัน จักไปผันหลีบเฮาไปสู่เด้าเวียงใจ๋ ยินยากใจ๋แต่ไส้ย้อนเจ็บไข้กะยาปืนปะตาจุจ๋ำ บ่อาจปืนปะตาจุจ๋ำ บ่อาจย่ำเตียวตางสองบุญขวางอ่อนน้อย เกิดข้าก้อยในใจ๋ว่ากั๋นวันใดหายขาดบ่เจ็บบาดกะยา ปืนปะตาจุจ๋ำหายจุจ๋ำเป๋นนองก้อยลิปองไปสู่ยังตี้อยู่เวียงใจ๋ สองสายใจ๋กินโกฏยังจอดอยู่เมินไปคนใก้ไกล น้อยใหญ่มาแวดใก้ตังวัน พองยื่นปันข้าวน้ำของหวานพร่ำนานาต่าง ผาดลาลูกไม้มีพร้อมไขว้เหลือหลาย ส่วนว่าใจ๋จะบานก็กล่าวต้านกำงามว่า ขอสองกิ่งลามแว่นฟ้า อยู่เนินจ๊านั้นไป อย่าเร็วไวรีบเฮาไปสู่เด้าไก๋ต๋า ขามอาสาจ้วยกำคือล่วงล้ำอนตราย สองบุญภายปี้น้อง ก็อ่วงของปี้ญายังกามา โพชกาผู้เฒ่าดังป้อเจ้าบุญมี บ่ใค่หนีเจียรจากลาละพรากไปไหนแลนา ตันตาในกาละนั้นไส้ ยังมีขี้ไล่สองจายเป๋นสหายเสี่ยวก็สืบเจนป้อเมินมาตังสองขากะพรากออกไปจากเฮือนต๋น เข้าไพศาลป่าไม้ กั๋นจอมปวกใหญ่เหลือหลาย พิจารณา สันผ่อออกปากลอดจากกั๋นว่าเตี้ยงมีแมงมันหลายหลาก ปงเต็มมากดูงาม ควรลองจามขุดผ่อหื้อแจ้งต่อตาตน จายสองคนกึ๊ดไล่ขุดจอมปวกใหญ่เร็วไว ก็ปะไข่คำใหญ่ คำเต็มควายเหลือหลาย สองสหายบ่อนจะรีบกำคว้าคำขาใส่ถงปาอันใหญ่เต็มเสียงไขว้จุคนคน แล้วรีบหนีคืนสู่ยังตี้อยู่เกหา รีบดังดาตกแต่งเปื้อจักแบ่งคำขา ต่างจ๋าแข่งทอดถอยว่าปูนเด็กน้อยเหลือต๋าปูนนั้นนาดูมาก สร้างวิพากษ์บ่เสมอกั๋น ควรแบ่งกั๋นหื้อเต้าต๋ามฮีตเก่าเดิมมา ต่างคนจ๋าต่อถอย มีบ่น้อยหลายประก๋าน จายคนผานตังกู้ก็ไปสู่เกหาแห่งกามาโภชกาจะบาน ขอกล่าวตานจากกำ แบ่งยังคำก้าใหญ่หื้อได้ควายต๋ามลาย ปันดังนายจะบานก็กล่าวตาน ใค่จะหื้อสองขานั้นเล่าไปหาเจ้าบุญมี หื้อไขว่าตี้กล่าวจี้อันแม่นตี้ธรรมดา ตังสองขาบ่อนจาก็พรากหน้าไกลกาไปเกหาตี้อยู่แห่งเจ้ากิ๋นกู้บุญนำแล้ว ไขกำบอกเล่าตั้งแต่เก๊าเถิงปาย เจ้าบุญผายยอดซอยก็กล่าวถ้อยกำไปว่า คนผู้ใดขุดก่อนตัดตี้บ่อนคำขา เขาก็จะน้อมไหว้ ว่าขุดพร้อมควายยามเดียว ใผบ่เร็วบ่จะขุดพร้อมหน้าเสมอกั๋นหนอ คุณท่านทำดี หื้อเขาจี้ยาวไปว่าไหคำใสนั้นไส้ ใผปะใสเล็งหันเขาไขปันตอบตา ว่าหันพร้อมหน้ายามเดียว เจ้าต๋าเขียวหนุ่มเนาก็ถามเล่าเร็วไวว่า ขอบกใผนั้นไส้ บกถูกใส่ไขคำ เขาไขกำตอบตา ว่าถูกพร้อมหน้าจอมกั๋นหนอ หอจันทร์ยอดซอยจิ่งตันถ้อยไขจา ว่าคนใดจะจวนก่อนยามอยู่บ่อนเฮือนตน จิ่งเข้าไพศาลป่าไม้ขุดได้หนานำ คนนึ่งไขกำตอบตาว่า โตแห่งข้าจวนมาจากเกหาตี้อยู่ เข้าไปสู่ไพศาล บุญมาดลจ้วยไกล จิ่งขุดได้คำแดง เจ้าจอมแปงฟังแล้วใจ๋ผ่องแผ้วยินดี จิ่งไขว่าตี้หื้อแบ่งต๋ามปิ๊มแป้งกองธรรม แบ่งยังคำก้าใหญ่สามกองควาย เปิงกาเปิงกวน คนใดจวนออกปาก หื้อได้มากสองกอง คนใดปองเข้าป่าย้อนต้านนำหน้าป่าไป ต้านบอกใค่กล่าวอ้าง บอดก็บอดล่างจักหัน ควรจักปันนึ่งเต้าต๋ามฮีตเก่าโบราณ สองจายผานกึ๊ดไล่ฟังเจ้าหน่อไท้ จากใค่ต่างมีใจ๋จมจื้นปีติตื่นหนานำ ยกเอาคำก้าใหญ่นับอันได้ ปอปานน้อมถวายปันบ่จ้าแก่เจ้าหน่อละบุญมี แล้วลาหนีคืนสู่ยังตี้อยู่ใผมันแลนา โสโพธิสัตโต อันว่าหน่อโพธิญาณต๋นองอาจกับนางนาฏสีไว้กา ก๋านปื้นปาตาจูจ้ำ ขายเสียงซ้ำดงดอน บ่อาวรณ์เมื่อยไข้ หายปวดไข้สวัสดี ก็ไขว่าตี้กล่าวตานราชบัณฑิต ไกลกาจากเกหาตี้อยู่ เปื้อไปสู่เวียงใจ๋ ค่ำตี้ไหนนอนจอด แจ้งแล้วสอดผายผ่าน จับรางวัลนั้นใส่ ป่าบ้านใหญ่หิมตาง เจ้าบุญขวางถามตี้ใค่ฮู้ตี้ตางไป เจ้าก็ใค่กล่าวอู้หื้อเจ้าฮู้สัพพัญ จับรางวัลนั้นเล่า เข้าป่าเส้าดงดอย มีแต่หอยและจ๊าง เป๋นป่ากว้างอุกหนา ก้อยหญ้าต๋าดั้นป่า บอกหันหน้าญิงจายสอง บุญผายปี้น้อง ละเตือนทองดงตัน ยังมีวันนึ่งใส่ไปลอด เก๊าไม้โพธิ์สะไล อันมีใบฮ่มกว้าง นกอยู่สร้างนานา สององค์คำขิวหอด เข้ายังจอดเศร้าสาดยามนั้นนา ยักษ์เฒ่าอันอยู่เฝ้าโพธิ์สะไล หันหนอจอมไตรตังกู้ มาจอดอยู่จอมกั๋น ก็เลวปันบ่จากะเปตนา เป๋นคนลัดไพศาลป่าไม้ มาลอดไกลบัดเดี่ยวเซ็งจัดแล้ว ถามเล่าว่า ดูราสองหน่อเนา จายญิงสูคะนิง เตียวต้องไปสู่ห้องเมืองใด ขอจุ่งไขกล่าวจี้ คือแจ้งตี้ต๋ามมีหนอ มุนีบุญใหญ่ บ่กึ๊ดไขว้สังจา ก็ใค่จะกล่าวอู้ว่า จักไปสู่ราชธานีแห่งพระมุนี แห่งพระผู้มีต้านยาว ต๋นผาบดาวมิถิลา สองเฮาลาลงป่า บ่ฮู้กว่าแดนใด ยินตันใจ๋นักแก่ จึงจักแว่เศร้าสากั๋นต๋น อาหุติขอกล่าวจี้กองตาง ยักษ์ดงขวางพ่ายเผต อันเนรมิตเปตเป๋นคน หันหนอตัสสะพลยอดซอย กับนางนาฏน้อย โสภามีตัณหา หลายหลากใค่กำใส่ปากเลวไว มันแสงไขกล่าวถ้อยเป๋นกำถ้อย มุสาจี้มักกา ตั้งใต้เข้าป่าไม้ดงเขียว ว่าตางนี้เตียวไปลอดเมืองแก้วยอดราชธานี ตางนี้บ่ดีเตียวไต่ภัยยะใหญ่ มีหลายยักษ์ปุ่มหลายหยาบจ๊า ย่อมือซ้ายและขวา ว่าตางซ้ายนี้หนา ไปลอดเมืองแก้วยอดเวียงใจ๋ ตางขวาไปเถื่อนทอง ไปลอดห้องราชธานี เจ้าบุญมีกลิ่นโกจุ่ง พร่ำฮู้ต๋ามธรรมหนอ หอคำหนุ่มเนาฟังยักษ์เฒ่า ใค่จะบ่สังกาสักหยาดก็ปา นางนาฏสาวสีรีบราหนี ยกย้ายไปตางซ้าย เร็วปานรีบไผผันไหวว่อง เปื้อไขว่ลอดห้องเวียงใจ๋ก็มี วันนั้นแลนา เนติตังกิญญาสังวรรณนา วิเศษจากห้องเขตศรีวิชัยราชกุมารผูกเจ็ด ปางเจ้าเสด็จจากป่าเปื้อไหว้แน่เมือง มีนางบุญเหลืองน้อยนาฏ ยวริญาติจอมหลัง จักสมหวังใฝ่คอย หรือว่ากาดก้อยสันใด ผูกนี้ใค่ไปแจ้งก้อยฟังเซ็งไปลุนแดดเตอ ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ศรีวิชัยราชกุมาร ผูกต้วนเจ็ด ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็ธรรมนี้ก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยม ก็ตั้งแต่ผูกหกมา ผูกหก ผูกเจ็ด แล้วก็ผูกต่อๆ ไปก็ ธรรมก็จะยาวเนาะ สองหน้าเต็ม สองหน้าเต็มอะ ศรัทธาญาติโยมต้านตังหลาย โอ้ ธรรมก็ยาวปอสมควร ก็ใจ๊เวลา โอ้ เป๋น 30 นาทีปู้นก้าเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะว่าได้เตสน์เตสนาธรรมก็ยาว 20 นาที 30 นาที เฮาได้ไหว้พระแถม ได้กล่าวกำปู๋จาพระรัตนตรัย ก็ยาว ใจ๊เวลาเมินไปแถม เพราะฉะนั้นก็เตสน์ธรรมยาวไป ธรรมเนื้อหาใจ๋ความก็ยาวไป ถ้าเฮารวบรัดจัด ตัดใจ๋ความนี่ก็ ศรัทธาญาติโยมฟังก็บ่ฮู้เนาะ บ่ฮู้ตังใดเป๋นตังใด เฮาตัดอันนั้นไปต่ออันนั้นเนี่ย ก็บ่ฮู้เงื่อน ฮู้เก๊า ฮู้ป๋าย เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลายก็อดใจ๋ฟังไป ก็อยู่เป๋นกู้เป๋นกีมกั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย เอา ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก็ต้องขอสุมาอภัยเนาะ ศรัทธาญาติโยม เสียงอาจจะแหบจะแห้งไปนี่ เสียงนี่ก็จะลู่เปลี่ยนไปแถมน้อยละ เพราะว่าปี๋ใหม่นี่ใจ๊เสียงตึงวันน่ะ ศรัทธาญาติโยม ใจ๊เสียงตึงวัน ก็ตั้งแต่ 6 โมงเถิง 9 โมง 10 โมง เพราะว่าญาติโยมต้านตังหลายมาทำบุญในเทศกาลปี๋ใหม่ มาตานขันข้าวหาป้อหาแม่หาญาติกาสัพพะตะวงศาปี้น้องลูกเต้าเหล่าหลานเหลน ตี้ได้ต๋ายไป ตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวรสัพพะสัตตา หลายขัน ศรัทธาญาติโยม ตั้งแต่ 6 โมง 7 โมงไปจ๋นเถิง 9 โมง 10 โมง ก็ตั้งแต่วันตี้ 8 ตี้ 9 มาก็ศรัทธาก็ได้ทยอยกั๋นมาตานจ๋นเถิงตะวา แล้วก็เมื่อตอนก็ออกไปดำหัวครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเจ้าพระสงฆ์แต่ละวัดแต่ละวา ได้อยู่เก้าวัด 10 วัดก็ไปกิ๋นเย็นน่ะศรัทธา ไปกิ๋นน้ำเย็น ฮ้อนไปปะเย็นเนาะ เฮาอยู่ในรถก็เย็น เพราะว่าเปิดแอร์ ลงไปปะฮ้อน ไปกิ๋นน้ำเย็นขึ้นมาฮ้อนมาเย็นแถมก็ โอ้ ก็สิจะเสียงแหบเสียงแห้ง สิจะเจ็บคอ ศรัทธาญาติโยมต้านตังหลาย ก็เป๋นไปต๋ามสภาวะของร่างก๋ายเนาะ มันเป๋นจาใดก็ใจ๊มันไป ร่างก๋ายก็ใจ๊มันไป หื้อเกิดประโยชน์ สืบศาสนาพระเจ้า ได้เตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี หรือว่าเปิดเครื่องตางสถานีวิทยุหลายตี้หลายตาง เปิดตางอินเทอร์เน็ตก็ดี ตางเฟซบุ๊กก็ดี ก็มีอยู่หลายสิ่งหลายอัน ศรัทธาญาติโยม มันเหลวผ่อเวลาก็เหลือเวลาอยู่แถมปอประมาณ ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฮับทราบ ก็ผูกแล้วเนาะ ผูกแล้ว ผูกต้วนหก ก็พญายักษ์ก็ได้ถามเรื่องเตปธรรม กั๋นว่าตอบได้ก็จะป่อยไป กั๋นว่าตอบบ่ได้ก็จะต้องถูกกิ๋นนะ ถูกฆ่าถูกกิ๋น อันว่าเจ้าศรีวิชัยราชกุมารกับนางศรีไวกานี่ก็เดินต้าเดินตางได้หลายมื้อหลายวัน จ๋นไปรอดคือเจ้าสิริวัฒนราศี ก็ได้ตุ๊กอกตุ๊กใจ๋อะ ศรัทธาญาติโยม เข้าไปปะใส่ป้อฤๅษีนั่งอยู่ในอาสมตี้หั้นก็ไหว้สาถามอะเนาะ เป๋นธรรมเนียมว่า โอ้ ไหว้สาป้อฤๅษีเหย หากต้านเนี่ยได้มาอยู่ป่าอยู่ดงนี่บ่ตุ๊กข์โศกไม้หยังกา สัตว์ดงหนาเถื่อนท่อง บ่ว่าเป๋นสัตว์สิ่งหิ่งห้อย เป๋นงู เป๋นสัตว์สัพพะอย่าง บ่มาก้ำมาก๋ายกา บ่ว่าจะเป๋นลูกไม้หัวมันก็ปอฉันอยู่น้อ ป้อฤๅษีก็สบายดีน้อ มีจื้อว่าจาใดเนาะ เจ้าฤๅษีได้ยินเจ้าศรีวิชัยราชกุมารนี่ ได้ถามดังอั้นก็ว่า โอ้ ข้านี่นะ อยู่ในป่าในดงนี่ บำเพ็งภาวนามาเมินหลายปี๋แล้ว สัตว์สิ่งหิ่งห้อยในดงนี่ อันใดเป๋นสัตว์ฮ้ายก็บ่มาก้ำมากายเป๋นมิตรกับข้าหมดอะ อันเมื่อยอันไข้นี่ก็เป๋นไปต๋ามอัตภาพนี่เนาะ จะบ่หื้อมันเมื่อยมันไข้เลยก็เป๋นไปบ่ได้ อยู่ในป่าในดงนี่ ของกิ๋นของว่าเป๋นผลหมากรากไม้ โอ้ ก็นักหนาปาป้าน ปอกิ๋นปอฉัน อยู่นี่บ่ตุ๊กอกตุ๊กใจ๋หยังสักอย่าง เลยถามว่า ต้านลุกตี้ไหนมา เดินต้าเดินตางจะไปตี้ไหน เจ้าศรีวิชัยราชกุมารก็เลยเล่าหื้อฟังอะ เล่าหื้อฟังตั้งแต่ต้นเถิงป๋าย เจ้าฤๅษีก็เลยผ่อหน้าเจ้าศรีวิชัยราชกุมารกับนางศรีไวกาว่า โอ้ เยียะใดหน้าเศร้า บ่อั้นบ่ยิ้มบ่แย้ม ผ่อต๋าก็เศร้าหม่นซอกต๊อกไว้ลอ เป๋นจาใด อู้หื้อข้าฟังลู เจ้าศรีวิชัยราชกุมารก็เลยเล่าหื้อฟัง ว่าไปปะยักษ์ ยักษ์ก็ถามกำถามเตปธรรมเนี่ย ข้าก็บ่ฮู้ว่าจะเป๋นอันใด ก็จ๋ำเป๋นได้อันปิ๊กไป ปิ๊กไปอันหื้อยักษ์กิ๋นเหีย อี้โล เตปธรรมน่าจะเป๋นอะหยังหา อี้โล เจ้าฤๅษีก็เลยบอกว่า โอ้ มันไปยากจาใด ข้านี่จะตอบหื้อ อี้โล ข้านี่ก็จะตอบหื้อ เรื่องเตปธรรมนี่นะ บ่ต้องกั๋ว เจ้าฤๅษีก็เลยบอกคาถาเตปธรรมหื้อ บอกความหมายหื้อ หื้อได้เดินต้าเดินตางไปเนาะ เดินต้าเดินตางไปตี้พญายักษ์หั้นเต๊อะ แล้วก็บอกต๋ามตี้ป้อฤๅษีบอกนี่เน่อ อี้ โอ้ ศรัทธาญาติโยมต้านตังหลาย เจ้าศรีวิชัยราชกุมารก็โต้ดีอกดีใจ๋เนาะ ดีอกดีใจ๋ละ รอดต๋ายแล้ว เดินต้าเดินตางไป จ๋นครบเวลา 7 วันน่ะ ศรัทธาญาติโยม ครบเวลา 7 วันแล้ว ก็ยักษ์หันก็บอกว่า โอ้ วันนี้นี่ลาภปากข้ามาแล้ว ต้านจะว่าจาใด ต้านจะว่าจาใดก็ผ่อลอ 7 วันนี้แล้ว จะเป๋นหรือว่าจะต๋าย หรือว่าต้านยอมแล้ว เดินต้าเดินตางมาหื้อข้านี่ได้กิ๋นได้ว่า เอ้า ถ้าจะตอบบ่ได้ก็ต้องเอากิ๋นนะเน่อ อี้โล เจ้าศรีวิชัยราชกุมารก็ โอ้ ไหว้สาพญายักษ์เป๋นเจ้า อันว่าเตปธรรมนี่นะ ข้านี่ตอบได้แล้ว ข้านี่ได้กำตอบจะมาตอบหื้อต้านแล้ว พญายักษ์ก็ถามว่า ถ้าตอบได้ก็ตอบมาเลย ก็เลยว่าหื้อฟังอะ หิริโอตตัปปะสัมปันนา สุกาธัมมาสมาหิตา สันโตสัปปุริสาโลเก เทวาธัมมาติวุจจเร นี่เป๋นคาถาเตปธรรม ศรัทธาญาติโยมต้านตังหลาย ในธรรมนี่เปิ้นก็ได้มีกำสอนเหมือนกั๋นลู ว่าคาถาเตปธรรมนี้นี่ ก๋านว่าได้ภาวนา ภาวนาอย่าได้ขาด จักได้กล้ากาดหมั่นไพร่ เคราะห์จังไรใหญ่น้อย บ่มาจ่องห้อยติดผัน เป๋นบุญตันจักจ้อง หื้อป๊นห้องอบาย ได้ผันผายไปเกิดตี้ผะเสริฐเมืองบน ไปตางหนตางแด้ว หรือลงสู่แด้วนาที เข้าดงลีด้านสอด หื้อกึ๊ดรอดเตปธรรม มีกุณนำแต๊ไส้ปา หื้อได้สวัสดี ก๋านว่าระนึกกึ๊ดเถิงภาวนาอยู่ตึงวันค่ำเจ๊า จักได้รอดป๊นจากเคราะห์เก๋ณฑ์เวรอุบาทว์สัพพะพยาธิตังหลาย โต้ษขึดเสื่อมตังหลาย เข้าป่าเข้าดงลงน้ำลงต้า เดินต้าเดินตางก็ว่าไป ศรัทธาญาติโยมจ๋ำเริญคาถา หิริโอตตัปปะสัมปันนา สุกะ ธัมมะสมาหิตา สันโต สัปปุริสา โลเก เทวา ธัมมติวุจจะเร นี่เป๋นคาถาเตปธรรม ศรัทธาญาติโยมหมั่นระนึกกึ๊ดเถิงไว้เนาะ หมั่นระนึกกึ๊ดเถิงไว้ก็จะได้เป๋นกุณเฮา พญายักษ์ได้ยินเนี่ยก็ถามว่า แล้วแป๋ว่าจาใด ก็หัวใจ๋ของคาถาเตปธรรมนี่มีอยู่สองอย่างเนาะ ศรัทธาญาติโยม มีอยู่สองตั๋ว คือหิริกับโอตตัปปะ หิริแป๋ว่าความละอายต่อบาป โอตตัปปะแป๋ว่าความเกรงกั๋ว เกรงกั๋วนี่บ่ใจ้ว่าเกรงกั๋วต่อผีต่อสางต่อสิ่งตี้บ่หันนะ ศรัทธาญาติโยม เกรงกั๋วต่อบาป อันใดตี้มันเป๋นบาปเนาะ อันใดเป๋นบาป อันใดเป๋นบุญ ศรัทธาญาติโยมก็ตึงฮู้อยู่แล้ว ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ก็ตึงได้มาอู้มาจ๋า ได้มาเตสน์หื้อฟังว่าอันใดเป๋นบุญ อันใดเป๋นบาป เพราะฉะนั้นเฮาต้องมีธรรมสองอย่างนะ หิริโอตตัปปะ มีความละอายในก๋านทำบาป มีความเกรงกั๋วในก๋านทำบาป จีวิตของเฮาก็จะได้อยู่ดีมีสุข รอดป๊นจากตุ๊กข์โศกโรคภัย ก็ว่าเฮาบ่ทำบาปเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะเฮาบ่ไปฆ่าสัตว์ตัดจีวิต เฮาบ่ไปลักของเปิ้น เฮาบ่ไปเป๋นจู้ เป๋นเมียเปิ้น เฮาบ่ไปจุไล่หลอกลวงใผ เฮาบ่ไปดื่มสุราเมรัย เฮาอยู่ในศีลห้านี่ก็ถือว่าเฮามีหิริ มีโอตตัปปะ ศรัทธาญาติโยม เฮาก็มีความละอายเกรงกั๋วต่อบาป พญายักษ์ได้ยินดังอั้นแล้วนี่ โอ้ ศรัทธาญาติโยม ยอมือไหว้ยกขึ้นหัวเลยว่า สาธุ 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 ความปีติเกิดอะ ปีติเกิดก็ลงไปในน้ำเนาะ ลงไปในน้ำก็ไปเก็บเอาดอกบัว เก็บเอาดอกบานมาไหว้สาเนาะ มาไหว้สาเจ้าศรีวิชัยราชกุมารกับนางศรีไวกา ขอขมาลาลดโต้ษ แล้วก็บอกหนตางหื้อเดินตางต่อไป เจ้าศรีวิชัยราชกุมารกับนางศรีไวกาก็เดินตางไปอะ เดินตางไปก็ไปหยุดไปยั้งอยู่ในป่า พอดีมีพรานป่าสองคนน่ะ ศรัทธาญาติโยม ปากั๋นไปเซาะหาสัตว์เนาะ ไปเซาะหาสัตว์สิ่งหิ่งห้อยตี้ในป่าในดง ก็ไปหันใส่นกตั๋วนึ่ง แล้วปากั๋นเอายิงอะ ปืนธนูเนี่ยยิง ยิงก็โดนนกตั๋วนั้นต๋าย แล้วก็มาแบ่ง ก็ปูอัน ปู้นนึ่งนี่มีจิ๊นนัก ปู้นนึ่งมีจิ๊นน้อย เออ ก็มาผิดมาเถียงกั๋นว่าคนใดจะเอาก๋องใด บ่มีกรรมการตัดสินโลเนาะ จ๋ำเป๋นได้ผิดได้เถียงอยู่ตี้หั้นก่ะ จับปอดีกับเจ้าศรีวิชัยราชกุมารนางศรีไวกาเนี่ยเดินต้าเดินตางไป เขาพรานสองคนนั้นก็เลยขอหื้อเจ้าศรีวิชัยราชกุมารเนี่ยตัดสิน ว่าใผจะได้ปู้นตี้มันนักปู้นตี้มันน้อย ศรีวิชัยราชกุมารก็เลยถามว่า ใผหันก่อน เนี่ย ก็เขาสองคนก็ว่าหันพร้อมกั๋น แล้วใผยิงนกก่อน ก็ว่ายิงพร้อมกั๋น แล้วลูกกระสุนใผโดนนกก่อน นี่เนาะ ก็ว่าโดนพร้อมกั๋น แต่ว่าของข้านี่นะ ไปโดนแข้งเสียบปักขำอยู่ตี้หั้น นี่เนาะ นกมันบินบ่ได้ มันก็เลยตกลงมาต๋าย ปู้นตี้มันมีนักมีหลายต้องเป๋นของข้า จายแหมคนนึ่งก็บอกว่าข้าก็ยิงเหมือนกั๋น แต่ว่าธนูหน้าไม้นั้นก็ไปปักใส่หน้าอกขำอยู่ตี้หั้นก็เลยต๋าย ข้านี่ก็สมควรตี้จะต้องได้นัก เมื่อดังอั้นแล้วนี่ ศรัทธาญาติโยมก็ถามว่า แล้วต้านเดินต้าเดินตางออกจากบ้านเนี่ย ใผจวนมา จายคนตี้ยิงแข้งก็บอกว่า จายคนตี้ยิงนกถูกอกนั่นน่ะ จวนข้ามา มาเซาะหาว่าหากิ๋นในป่า ออกจากบ้านจากจองมา นี่ลอ เจ้าศรีวิชัยราชกุมารก็เลยตัดสินใจ๋ว่า ปู้นตี้มีนักมีหลายนั่นนี่ ปู้นตี้มีนักมีหลายนี่ก็เอาหื้อคนจวนมาป่า ถ้าว่าบ่มีคนจวนเอามา ก็บ่ได้มีสัตว์สิ่งหิ่งห้อยเอาไว้กิ๋นแล้ว ต้องหื้อคุณงามความดีของคนจวนเนาะ ของคนจวน เรียบร้อยแล้วก็ได้ กำตอบแล้ว ศรัทธาญาติโยมก็เลยแบ่งปุ้นตี้มีนักนั้นน่ะ เอาไปหื้อกับจายคนตี้จวน จายคนตี้โดนยิง ยิงแล้วโดนนกตี้หน้าอกหั้นน่ะ หื้อได้ปุ้นตี้นัก แล้วก็แหมจายนึ่งก็ได้ปุ้นตี้น้อยไป ก็ถามสองคนว่าตกลงยินดีเนาะ เขาสองคนก็ตกลงมีความยินดี ศรัทธา หลังจากนั้นก็เดินตางไปแถมหน้อยนึ่งนี่ ไปเถิงบ้านเถิงเมือง อยู่เมืองนึ่ง สูมาเต๊อะเน่อ ปื๊นตี๋นนี่ ปื๊นตี๋นของนางศรีไวกากับเจ้าศรีวิชัยราชกุมารนี่ก็ มันจุมันจ๊ำอะเนาะ เพราะว่าเดินต้าเดินตางไก๋ มันจุมันจ๊ำ เป๋นฮ้อเลือดฮ้อหนอง เตียวไปตางใดก็เจ็บอะ ก็จ๋ำเป๋นได้หยุดได้ยั้งตี้บ้านเมืองนี้อยู่หลายมื้อหลายวัน ศรัทธาญาติโยม ก็เลยได้ยั้งอยู่ตี้หั้น เมื่อยั้งอยู่ตี้หั้นแล้วก็ไปปะใส่เนาะ มีเปื้อนอยู่สองคนเนาะ ได้จวนกั๋นไปขุดดิน ขุดดินแล้วก็ไปปะใส่ไหคำอะ ศรัทธาญาติโยม ไปปะใส่ไหคำ ก็มาตกมาแบ่งกั๋นก็บ่ลงตั๋วเหมือนกับนกตะกี้น่ะ คนนั้นได้นัก คนนั้นได้น้อย ก็บ่ลงตั๋วกั๋น บ่ยอมกั๋น ก็ไปปะใส่เจ้าศรีวิชัยราชกุมารกับนางศรีไวกา เขาก็เลยได้ขอหื้อเจ้าศรีวิชัยราชกุมารเนี่ย ได้เป๋นคนแบ่งหื้อ ศรีวิชัยราชกุมารก็ถามตั้งแต่ต้นนั่นน่ะ ว่าอันใผนี่เป๋นคนปะ ก็ว่าสองคนปะพร้อมกั๋น แล้วใผเป๋นคนบก ก็ว่าบกพร้อมกั๋น บกแล้วก็มาหันใส่พร้อมกั๋น จะเยียะจาใด ก็เลยถามว่าแล้วใผจวนเนาะ ใผจวนออกจากบ้านจากจอง จายคนตี้สองก็ว่าข้าเนี่ยกะ จวนคนตี้นึ่งมา เปื้อตี้จะได้มาเซาะวากหากิ๋น เขาตังหลายก็บอกว่า แล้วมาปะคำนี่นี่ คำส่วนใหญ่ก็จะเป๋นของใผนี่เนาะ เจ้าศรีวิชัยราชกุมารก็เลยบอกว่า อย่างอั้นก็แบ่งคำนี่หื้อมันเป๋นสามก๋องเนาะ คนตี้จวนออกบ้านออกจองมาเปื้อตี้เซาะวากหากิ๋นนี่มีบุญคุณเนาะ มีบุญคุณกับเฮา ถ้ามันบ่มี ถ้าบ่มีมันจวนออกมาเนี่ย คนนึ่งก็จะไปปะเงินปะคำจาใด เพราะฉะนั้นคนตี้จวนนี่ต้องได้สองก๋อง แหมคนนึ่งก็ได้นึ่งก๋อง ต้านจะว่าจาใด เขาตังหลายก็ โอ้ ได้ตกลงเนาะ ได้ตกลงต๋ามนี้นี่ ศรัทธาญาติโยมต้านตังหลาย เมื่อเดินต้าเดินตางไปแถมก็ไปปะใส่ยักษ์อะ แต่ยักษ์ตั๋วนี้นี่เป๋นยักษ์ตี้มีจิตใจ๋ถ่อยไร้ บ่มีศีลบ่มีธรรม ก็เลยไปถามตาง มันก็จี๊ผิดจี๊ถูกไปนั่นน่ะ ศรัทธาญาติโยม ตางนี้ไปในเมือง ตางนี้ไปบ้านนอกคอกนิคม ไปป่าอี้เนาะ ก็เลยได้จี๊หนตางตี้มันผิดอะ ศรัทธาญาติโยม จี๊สลับกั๋นน่ะ ปาหื้อปาไปในตางตี้มันบ่ดีปู้นน่ะ ตี้มันบ่ดีปู้น เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย ก็รอฟังเนาะ รอฟังผูกถ้วนแปดในวันพุธต่อๆ ไป ว่าเจ้าศรีวิชัยราชกุมารกับนางศรีไวกาเนี่ย จะเดินตางเถิงบ้านเถิงเมืองได้ดีก่อ หรือว่าจะเดินตางมีอุปสรรค เดินตางผิดของพญายักษ์ตี้จี๊หื้อจะเป๋นจาใด ศรัทธาญาติโยมต้านตังหลายก็ติดต๋ามสดับฮับฟังในผูกถ้วนแปดในวันพุธต่อๆ ไป อันนี้ธรรมผูกถ้วนเจ็ดก็ปริปูรณังจบลงไปแล้ว ศรัทธาญาติโยม เอาต่อไปก็เหลือเวลาแถมประมาณ 10 กว่านาทีเนาะ ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋น ได้โทรมาแถมกำเนาะ โทรมา โทรมา 0865878177 0865878177 อ้าว มีก็โทรเข้ามาได้เลย อ้าว เปิดนะ ฮับสายแรก เจริญปอน นมัสการเจ้าพระครู ยายพร ยายพร เจ้า วันนี้หลับละกั๋นก่อวันนี้ เออ ก็เปิดละนี่จะเจ้าเวลาจะเมื่อ จะดูนั่นนาล่ะ แล้วก็ฟังก้าจะจบเลยค่ะ อ๋อ ฟังจ๋นจบเนาะวันนี้นา เจ้า ชัดเจนดีเนาะ สันก๋ำแปง ชัดเจนดี ถ้าดีก็ดักเป๋นกำนะจ๊ะ เออ ดักเป๋นกำ ค่ะ ให้เกิดเป๋นกำ เป๋นกำนะจ๊ะ เสียงมันหายไปกำ กำเดียวก็ออก กำเดียวก็ออกอะจ๊ะ เออ เป๋นแต่อินเทอร์เน็ตมัน เออ ใจ้ ใจ้ ถ้ามันฟูใช่จ้ะ เมาไอ เออ บ่เตื้ออินเทอร์เน็ตพ่อง บ่เตื้อก็อั้น เออ มันก็ยั้งหายใจ๋พ่องกาเนาะ เออ ปี๋ใหม่ปี๋นี้ก็หื้อพระครูอยู่ดีมีสุข ปี๋อัน อ่ะ ปี๋เก่าไปแล้ว ปี๋ใหม่เที่ยวมันก็มาหย่อนมาเติงอ่ะ หื้อพระครูอยู่ดีมีสุข อายุมั่นขวัญยืน อย่าให้ได้เจ็บได้ป่วยได้ไข้อ่ะเด้อ สาธุ ขอให้มีโชคมีลาภ ผ่านแพ้อันตรายกู้สิ่งกู้อย่าง แล้วก็อยู่ไปโดยศรัทธาเมินเมิน ถ้าศรัทธาฟังก็ตึงอยู่เมินกา เจ้า สาธุโมทนา อยู่ดีมีสุขเหมือนกั๋นเน่อ ยายพรเน่อ เจ้า นมัสการเจ้า สาธุ 0865878177 เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่พังเน่อ จากอันบ้านนาเหลืองเจ้า บ้านนาเหลือง นาเหลืองนี่เมืองน่านกาแม่ เจ้า เมืองน่านเจ้า เมืองน่าน เมืองน่าน เจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนอยู่เจ้า ชัดเจนอยู่ ฟังแต่เจ๊าละก้า ฟังแต่เจ๊าแล้วแม่ ฟังแต่เจ๊าละ อัน ม่วนดีเนาะ เออ ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นา ขอหื้ออาจ๋ารย์อยู่ดีมีสุขเน่อ สาธุ เจ้า บุญฮักษานะแม่เน่อ โอ้ เอา ฮับสายต่อไป เจริญปอน เจ้า จากตี้ไหน แม่อยู่อำเภอสันทรายเจ้า แม่โทรมานะเจ้า ฟัง อำเภอสันทราย เจ้า บ้านแม่แตเจ้า อ๋อ แม่แตหนองไหวนี่เนาะ เจ้า แล้วพระอาจ๋ารย์เกยมากา เออ ก็ฮู้จักตังในเฟซ เออ หันในเฟซ หันในเฟซ เป๋นเฟซ เป๋นเฟซพระอาจ๋ารย์ แม่ติดต๋ามตลอดเจ้า สาธุ ฟังแต่เจ๊าละเนาะ แม่เลยแม่โจ้มา พระอาจ๋ารย์ เอา เลยแม่โจ้ไป แม่โจ้เลยเจดีย์มา ตำบลสุดท้ายของอำเภอสันทรายเจ้า ตำบลแม่แฝกเจ้า เจ้า เอา ตี้เปิ้นปอยหลวงไปแต่มาบักเมินเนี่ยนะเนาะ เจ้า บ่เมินน่ะ นั่นวัดกระเติงกั๋นอยู่เจ้า เอา บ่เติงกั๋น ผมว่า เออ บ่เติงกั๋น บ่เติงกั๋น เออ ตางปู๊นนี่บ่ล้ำเติงกั๋นหลาย แม่ถ่ายลงเฟซเนาะเจ้า เจ้าก็เนาะพระอาจ๋ารย์ เอา ดีละกะ หมู่บ้านมันมีหลายเจ้า มันหมู่บ้านใหญ่ 500 กว่าหลังคา โอ้ สุดยอดแล้ว กิ๋นตานม่วนดีนะ หมู่บ้านหลาย เจ้า คนนักขนาดพระอาจ๋ารย์ โอ้ นะ หอวัด 300 ป๋าย 360 ป๋ายเจ้า โอ้ โอ้ กิ๋นตานตึงคึตึงนักเนาะ เจ้า มีงานคนเป๋นนักอะเจ้า พระอาจ๋ารย์ บ้านแม่แตนี่นะเจ้า เออ เพราะบ้านมันใหญ่ วัดเป๋นวัดศรีชัยมนต์เจ้า แต่ว่าสมณะจะถาม โอ้ พระอาจ๋ารย์น้อยเดียวเนาะ อันวัดสมณะนี่จะเลอะ ไปตัง เฮาละไปตังอัน อะหยังอะ สันก๋ำแปงนี่ได้เนาะ ไปตังสันก๋ำแปงนี่ก็ได้ เออ บ่ต้องมาตังละปูนเพ่ เออ เจ้า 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 บ้านญาติก็อยู่ตังนั้น บ้านสมณะเจ้า อ๋อ เจ้า เจิญพระอาจ๋ารย์ สาธุโมทนา สาธุ เจ้า สาธุ เจ้า เจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าต้านอาจ๋ารย์ จากตี้ไหน แม่ติ๋มอยู่บ้านอุโมงค์ อุโมงค์ อุโมงค์ เมืองละปูน เจ้า แม่ติดต๋ามฟังต้านอยู่เน่อ ฟังแต่เจ๊าแล้วเนาะแม่เนาะ เจ้า เริ่มตั้งมาแต่เจ๊ามาแล้วเจ้า เอา ดีแล้ว เป๋นกู้เป๋นกีมกั๋นเมื่อแต่เจ๊าแล้ว เจ้า แม่อัน หื้อก๋ำลังใจ๋อันต้านตวยเน่อ สาธุ โมทนา ขอหื้ออยู่ดีมีสุขนะเจ้า บุญฮักษาเหมือนกั๋นเน่อแม่เน่อ เจ้า สาธุเจ้า อ้าว มีก็เข้ามาเน่อ ศรัทธาญาติโยม 0865878177 0865878177 อ้าว มีก็เข้ามา แม่ศรีธร ชัยปราการ บอกว่าวิทยุดับไป น่าจะคลื่นของพระบาทอุดมก่อ แม่ศรีธร ต๋อนนี้ดีละก้า ก็ว่าจะใดก็ส่งมาบอกกำเน่อ แม่ศรีธร เปรมวิจิตร จากชัยปราการได้ส่งข้อความตางเฟซบุ๊กมาบอกว่า วิทยุดับนี่ น่าจะของพระบาทอุดมก่อตางปู๊นนาเนาะ แม่ศรีธรลองฟังแล้วก็ลองส่ง ลองบอกกำเน่อว่าเป๋นจาใดพ่อง ต๋อนนี้ดีหรือยัง อาตมาฟังของห้วยตองสักก็ปกติอยู่นะ ก็ปกติอยู่ มีก็เข้ามาเน่อ 0865878177 0865878177 เจริญปอน ไหว้สาพระครู นี่จากเมืองน่านเน่อ จากเมืองน่าน เมืองน่าน บ้านตุ่งน้อยเน่อ เมืองน่าน บ้านตุ่งน้อย มันตำบลไผ่แก้ว อำเภอภูเพียง จังหวัดน่านนะ อ๋อ อยู่ภูเพียงเนาะ ครับ บ้านป้อแก้วเน่อ นี่ป้อแก้ว บ้านตุ่งน้อยนะครับ ฟังกู้ต๋นกู้องค์อะ ฟังกู้ต๋นกู้องค์ ฟังแล้วฟังแถม ครับ ครับ จะได้เข้าใจ๋ดีเนาะ ครับ ได้เข้าใจ๋ มันจะได้ฮู้ว่า โอ้ คนเฮาตี้มันอยู่ มันก็อยู่ได้ นั่นมันก็บ่จะได้ม่วนในนั้นเนาะ โอ้ นักกะ ก็ขอหื้อพระครูนะ จงมีความสุขความเจริญเน่อ มีบุญฮักสมฮักษา อยู่กั๋นไปเมินๆ นานๆ สาธุ ครับ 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 บุญฮักษาเหมือนกั๋นเน่อป้อเน่อ ครับ ครับ ไหว้สา สาธุ เอาครับ สายต่อไป เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ แม่จากตี้ไหน แม่ศรีวิไล ป่าลานดอยสะเก็ด อ๋อ เจ้า ป่าลานดอยสะเก็ด เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า แม่ฟังติดต๋ามตลอดเจ้า สาธุโมทนา เจ้า วันนี้ตางลำปางยังดักปิ้งแน่ วันนี้เนาะ วันนี้ลำปางดักปิ้ง ก็ว่าวันนี้วิทยุตางปู๊นบ่ได้ยิน แล้วปี๋ใหม่แล้วใหม่กะ ก็ว่าจะใด ตางลำปาง ตางลำปางห้างฉัตรเนาะ หลายตี้หลายตางตี้สดับรับฟังคลื่นวิทยุก็วันนี้ดักปิ้งยิงวอย เอามีก็เข้ามาเน่อ เหลือเวลาแถม 2 นาที แถม 2 นาทีก็โทรเข้ามาได้ 0865878177 0865878177 อ้าว มีก็เข้ามา 0865878177 อ้าว มีก็เข้ามาเลยเน่อ ศรัทธาญาติโยม อยู่ตี้ไหนตังใด อ้าว ก็เข้ามา มาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้นา ศรัทธาญาติโยม เปิดโอกาสหื้อโทรแล้ว เปิดโอกาสหื้อโทร เข้ามาเลย 0865878177 0865878177 อ้าว ศรัทธาญาติโยม มีก็เข้ามา ถ้าว่าบ่มีก็จะยกหูแล้วนะ อ้าว มีอยู่ มีอยู่ เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน แม่จัด แม่นวล สันก๋ำแปงหิน เทพสถิตเจ้า จากสันก๋ำแพงเนาะ สันก๋ำแปงหินเจ้า โอ้ ก๋ำแปงหิน ก๋ำแปงหิน เจ้า เทพเสด็จเจ้า เทพเสด็จเนี่ย ดอยสะเก็ดเนาะ เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา ฟังอยู่เนาะ เจ้า ฟังแล้วบ่โทรเจ้า เออ มันโทรหากั๋นพ่องกั๋นเน่อ กั๋นนี่นา เจ้า ก็นี่จะโทร เจ้า มันจ๋ำเบอร์บ่ค่อยได้ เออ เจ้า เดี๋ยวก็ฟังกั๋นไป จดกั๋นไปเนาะ เจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ อ้าว เจ้า ฮับแถมนึ่งสาย เจริญปอน นมัสก๋านเจ้า บ่ดับลอ แม่ฟังตั้งแต่เจ๊าอะ วิทยุอะ วิทยุ อันจากตี้ไหนแม่ แม่สันทรายหลวงเจ้า อ๋อ สันทรายหลวง แม่ฟังของคลื่นหยังฮะ เจียงใหม่ของคลื่นฝายหินเจ้า อ๋อ คลื่นฝายหิน ปกติ ห้วยตองสัก ปกติเนาะ เออ ปกติ บ่ดับลอ แม่ฟังตั้งแต่ต้นเถิงท่านเนี่ย แต่ของเมืองฝางนี่บ่แน่ใจ๋ เปิ้นยังบ่บอกเตื้อ เออ อ๋อ อันนั้นเปิ้นให้หยัด แม่น ไก๋ แม่น ก็หา ของเมืองฝาง แม่มันใก้นี่เหรอ ท่านอยู่วัดหยังก่อ วัดสันมณะแม่ หริการาม อ๋อ สันมณะ อ๋อ แม่นึกได้ละ ตี้เสียงเหมือนท่านนั้น อภิวัฒน์นั่นแหละ เออ คลับคล้ายคลับคลานะ คลับคล้ายคลับคลา แต่แม่หันท่านละ แม่หันในเฟซนี่แหละ เอา หันในเฟซละเนาะ เจ้า สาธุโมทนา สาธุนะเจ้า สาธุ เจ้า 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 อ้าว ฮับแถมสาย เอา เจริญปอน ไหว้สาครับ พระครู ติดต๋ามฟังเน่อ ป้อหนานประเสริฐนะ ป้อหนานประเสริฐ ครับ ฟังแต่มันปล่อยเขาโทรกั๋น นำโทรทีหลังมันจะมันติดเร็วอีกนะครับ เออ โชคดีครับ วันนี้นี่ติดกั๋นแล้วเนาะ ครับ ครับ ติดดีวันนี้ ชัดเจนดีครับเน่อ พระครูมาเทศน์ก็ โอ้ ม่วนดีครับ ลองเข้าอันนั้นดี ฟังมีสาระประโยชน์นักหนาแต๊เนาะครับ สาธุโมทนา อันเปิดมาฟังครับ ครับ ก๋ำลังใจ๋หื้อพระครูเน่อ ขออันสวัสดีปี๋เก่าก็ล่วงไป ปี๋ใหม่ได้มาเถิงนี้ก็ขอหื้อท่านพระครูจงมีความสุขความเจริญ อยู่ดีมีสุข อายุมั่นยืนยาว หื้อเป๋นร่มโพธิ์ร่มไทรแก่ลูกแก่หลานออกศรัทธาต่อไปนะครับนะ สาธุ ขอสาธุครับ บุญฮักษา ครับ ไหว้สาครับ สาธุ สาธุครับ อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาไล่หลังมาแล้ว สายแรกจากยายพรร้องงัวแดง สายตี้สองจากนาเหลืองจังหวัดน่าน สายตี้สามจากบ้านแม่แต อำเภอสันทราย สายตี้สี่จากอุโมงค์ จังหวัดละปูน สายตี้ห้าจากบ้านตุ้งน้อย ป้อแก้วเนาะ เมืองน่าน สายตี้หกจากป่าลานดอยสะเก็ด สายตี้เจ็ดจากก๋ำแปงหิน ดอยสะเก็ด สายตี้แปดจากสันทรายหลวง สายตี้เก้าจากป้อหนานประเสริฐ อำเภอนาน้อย ก็สาธุอนุโมทนากับทุกเสียงทุกสายตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ โทรมาแจ้งผลก๋านฮับฟัง เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็จะขอนำเอารายก๋าน ได้ลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันพุธหน้าก้อยมาปะมาปบกั๋นแถมใหม่ ในปี๋ใหม่สงกรานต์ ก็ขอหื้อศรัทธาญาติโยมได้อยู่ดีมีสุข สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้ตกไปหายไป ฮิก็ขอหื้อปันมา แม่นจักหาก็ขอหื้อปันได้ ดูตั้งกิ๋น ดูตั้งไหว้เตตาน มีโจค มีลาภ มีเงิน มีทอง มีข้าว มีของ ไหลมาเทมาเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนตังหลายแถมครั้งนึ่ง ซึ่งวันนี้